ରାଜଧାନୀ ରାଜରାସ୍ତାରେ ନାଲକୋ ବିସ୍ଥାପିତ ଆଦିବାସୀ ବିଧାନସଭାର ଶେଷ ଦିନ ଶେଷ ଦିନ ସରିଗଲେ ମଧ୍ୟ ଏ ଆଦିବାସୀଙ୍କ ଦୁଃଖ ଶୁଣୁଛି କିଏ ଯେଉଁ ସରକାର ଆଦିବାସୀଙ୍କ ଭୋଟରେ ଆଜି ସରକାର ସ୍ଥାପନ କରୁଛନ୍ତି କିନ୍ତୁ ସରକାର ହେଲା ପରେ ଭୁଲି ଯାଉଛନ୍ତି ନିରୀହ ଆଦିବାସୀଙ୍କୁ ଆମେ ସିଧାସଳଖ ପ୍ରତିକ୍ରିୟା ନେବା ଭାଇ ଟିକେ ପରିଚୟଟା ଦିଅନ୍ତୁ ମୋ ନାଁ ହେଉଛି ବାସୁଦେବ ପଟ୍ଟନାୟକ ଘର ଗୋପୀୟ ଲୋକର ନାଲକ ଦ୍ୱାରା କୋଇଲା ମାନସ ଦ୍ଵାରା କ୍ଷତିଗ୍ରସ୍ତ ଏବଂ ବିସ୍ଥାପିତ ହେଉଅଛି

দাবি আপত্তি পূরণ করে প্রজা মানুষকে থানা নির্দেশ দিলে খোদ্ জেলাপাল উল্লঘন করছেন তেমন দুঃখর বিষয় এটি যদি রাজা অন্যায় প্রজা মান দুঃখ শুনে অন্যায় করছেন কিন্তু প্রজা ভালো মন্দ বুঝে কিছু না তো আমি বেসাহারা হয়ে আজকে রাজার ঘষি ছু বিধানসভার শেষ অধিবেশন সরিলা ইপরে নূতন নির্বাচিত রাজা মানে ঘোষিত হে আপন মানুষ ভোটে রাজা মানে ঘোষিত হবেন তো কোণ কবে আগামী দিনে যদি ন্যাজ নমিলে কোণ রা এভাবে কুসংসঙ্গের নেতা আমি ত্যাগ করবু এবং তাঁর মুহ দেখা চাহ নাও তো দেখলে সরকার দেখ ভাই রাজ্য সরকার আদিবাসী মারণানীতি চাল কে দুই হাজার ছ মস জানুয়ারি দুই তারিখের ঘটনা কগর গুড়িকাণ্ড আজ নালকো বিস্তাপিত যেতবে আপনার আন্দোলন করে আপনার জেল কু কোণ কবে দুঃখ প্রকাশ করছেন সরকার উপরে আমি এতিয়া পৰিচয় মোৰ না বলৰাম বেহেৰা ঘৰ গোপীবলপুৰ অনুগুল জিলাৰ আমি নালকো কোপানী দ্বাৰা বিস্তাপিত দক্ষিণেশ্বৰী প্ৰজাচন তৰফু আছো আমি আজকু অঠৰ দিন হ'ব প্ৰায় এঠি এই আন্দোলনত বছি অছু এশা চৰকাৰ জিলা প্ৰশাসন না কোনো ৰাজনেতা আমাৰ দুখ চুখ বুজু নহয় তেণু আমি যেতিয়া হৰিজনৰ আদিবাসী হ'লে চৰকাৰ য'ত কাগজ কলমৰ নীতি নিম সৃষ্টি কৰিছে বা বিৰ আম্বেদকৰ নীতি নিয়ম সৃষ্টি কৰি হৰিজনে আদি আদিবাসী মানুহক অগ্ৰাধিকাৰ দিয়া যাওঁ বা আমি য'ত খনি দ্বাৰা বিস্তাপিত হ'ব আমাক স্থায়ী নিযুক্তি জমি ৰূপৰ তাহু আদিব আদিবান অধিকাৰ মিলি কৰো মানে অনসাম্বিধানিক কাম করছেন নিশ্চিন্ত নিশ্চিন্ত এ সরকার অনসাংবিধানিক কাম কাগজ করছেনবল কাজ কলমেই নিয়ম লিপিবদ্ধ হয়ে রয়েছে আগু কার্যকারী করু না হরিজন আদিবাসী নির্যাতনা দে আমি যদি আমার হক মানুছ আমি মিছরে জেল দণ্ড ভুগিয়া পড়ুছি এবং নিজ মিছরে প্রতারণা যে পর্যন্ত আমার ন্যার্যধিকার এই ওষা সরকার পূরণ ন করেছেন সে পর্ আম আন্দোলন জারি রহব আ জায়গা ছাড়ি যাবু না আমার প্রতিজ্ঞাবধ

ঠেণ্ডি পদাৰ্থ নিশ্চয় পঢ়িব যে এই নিৰীহ আদিবাসীপাই এই যি চৰকাৰ এঠি ৰাজ্যৰ উন্নতি হ'ব দেশৰ উন্নতি হ'ব যে এই কলমাই নিচাৰিলে কিন্তু এই নিৰীহ আদিবাসী আজি বাধ্য হৈ ৰাজৰাস্থা অক মাগিব কিন্তু চৰকাৰ কওঁ যে এতিয়া আমি নিৰীহ আদিবাসী মা মানুহ বহুত সুবিধা দেউতু কিন্তু আজিকালি অঠৰ দিন হ'ল আপোনাৰ দেখুবে এই মাছ সুঁৱা পিলা সমস্ত আইনা ৰাজৰাস্তাৰে পিছি তাৰ হক মাগিব কিন্তু আজি পৰ্যন্ত অঠৰ দিন পৰ্যন্ত ৰাজ্য চৰকাৰে দেখা নাই কি প্ৰশাচন বি দেখা নাই আমাৰ জিলাপাল কে আছিল এ পৰ্যন্ত বহুত দুখৰ বিষয় জে যাই একচালি জাই মিছ আমুকে মিছ কেছ দেই যে কোডিয়ে লক্ষ দাদা মাগু পচাশ লক্ষা ভি মাগু কিন্তু তাক হক মাগিবেল দণ্ড যাই বাধ্য হৈ ৰাজৰা কানসভা সন্মুখত আজি যে এই ৰাজ্য চৰকাৰ তিৰিছ বৰ্ষ হলনি শাসন কৰি এ অড়া বাচী এ নিৰহ আদিবাসী কি সমস্ত কথা বুজুতি বুলি কিন্তু বাধ্য হৈ আছোঁ কিন্তু আজিকালি অঠৰ দিন হ'ব আমাৰ দেখা নাই ৰাজ্য চৰকাৰৰ মোৰ মা কেতিয়া বয়স হৈছি আপোনাক

দেহপাবি কাহারি ভালো নাই সুস্তসি কিন্তু কো সরকার আম কথা বুঝ নাতি কি প্রশাসন বুঝ নাতি কি জেলা যাতে কিন্তু আমি কিছু সন্মান পাওঁ নমে যদি থাকো আমি ৰাজৰাস্তা যোলা আকাশৰে শীতৰে নখাই পি আজিক ৰজু কিন্তু আম কথা কেই বুজু নহয় আপোনাৰ গোটেই নিৰীহ চৌৱন বৰ্ষৰ মা কিভে নিজ দাবি বি না এবং যেতবে ওশার আদিবাসী মান আন্দোলন ওড়িশার আদিবাসী মানে আন্দোলন করতে তাকে সরকার মিথ্যা কেস জেল কে নিয়ে নচেত গুলি মারে আপনার আমি সেই কথা পুনর্ মনে পকাই দেছু ইতিহাস সাক্ষী অ দুই হাজার ছ মসা জানুয়ারি দুই তারিখ টাটা কোম্পানি দ্বারা রাজ্য সরকার আদিবাসী উপরে গুড়ি বিনিময় তে জন আদিবাসী চালি যাই জীবন এবং এ নালকো বিস্তাপিত যেতবে আন্দোলন করে এটি নালকো বিস্তাপিত মিথ্যা কেসে এ সরকার ভর্তি করলে জেলরে যদি এ সরকার এবার কাই আদিবাসীপাই জনসাধারণ নিরীহ আদিবাসীপে আদিবাসী মিলি ভুবনে ক্যামেরা পর্সন মানসঙ্ সহিত মো রিপোর্টর সরবেশ্বর নায়ক টাইমস মিডিয়া